ไหว้สาเจ้าท่าน อันนี้โทรจากไหน โทรจากแจ่งหัวลินเมืองฝางเจ้า เมืองฝางมาแล้ว อ้าว แจ่งหัวลิน เมื่อแลงนี้บ่ได้ฟัง เจ้า เมื่อแลงนี้ก็ขัดข้องเทคนิค เอาเดี๋ยวนี้ก่อน เดี๋ยวได้ยินก็เอาละ เมื่อแลงแต่เจ๊าก็แล้วไปละเนาะ เจ้า เจ้า เป๋นหยัง หน้านี้ต้องทำใจ๋ อินเทอร์เน็ตพ่อง อะหยังพ่องอี้นะ อ๋อ เจ้า ก็นึกว่ามีข้าเจ้าคนเดียวยังบ่ได้ฟัง ก็บ่ได้ยินตึงหมู่นะกะ เจ้า โมทนา เจ้า ไหว้สาเจ้า เอา ขออนุญาตสงวนสิทธิ์ โยมเวียงป่าเป้านี่ โทรเตื้อเนาะ หื้อโยมตังพะเยา พะเยา แล้วก็ 101.25 ตี้ห้างฉัตร ตี้อำเภอเมืองลำปางนี่ ถ้าว่าเป๋นไปได้ก็ลองโทรมาดูเนาะ เมืองฝาง เมืองฝางเบาๆ ก่อนเนาะ เมืองฝาง เนี่ย เดี๋ยวรอฟังตังพะเยาพอก่อน เจริญปอน ครับ ไหว้สาเจ้า โทรจากอำเภอจูน อันก่ามาแล้วเหรอ ได้มาอยู่นึ่งอยู่เนี่ย คนฮักพะเยาเจ้า 106.75 เนาะ เจ้า ก่ำลังมานึ่งอยู่นะนี่ ชัดเจนนี่แม่เจ้า อันนี้จื้อแม่หยัง แม่เพียรเจ้า อ๋อ บ้านใหม่กาญจนา บ้านใหม่กาญจนา อำเภอจูน จังหวัดพะเยา เจ้า ฟังแล้วม่วนอกม่วนใจ๋ดี ก็เดี๋ยวฟังกั๋นต่อแถมหน้อยเนาะ เจ้า ฟังไหลหนีไปไหนเตื้อเน่อ เจ้า อยู่ตวยกั๋น ธรรมะบ่จบบ่ลับ โอ้ เจ้า อันนี้แน่นอนกา เจ้า อนุโมทนา เจ้า สาธุ อ้าว สุดท้ายแต๊แล้วกำนี้ เจริญปอน เจ้า จากตังใด จากอำเภอลี้เจ้า อำเภอลี้ อ๋อ เจ้า บ้านหยังอำเภอลี้ อันบ้านก๋างเจ้า อ๋อ บ้านก๋างกะ เจ้า ได้ยินชัดเจนก่อบ้านก๋าง เจ้า ชัดเจนดีเจ้า แม่เจ้าก็ฟัง แม่คืนก็ฟังแต๊ เจ้า ฟังตึงวัน ม่วนเนาะ เจ้า ฟังกั๋น ดีละ หลายเจ้า ฟังกั๋นนักกั๋นหลาย เจ้า อนุโมทนาเน่อ เจ้า สาธุ เจ้า อ้าว ลาก่อน ศรัทธา อินดู บุญมายุ่นๆ อ้าว เจริญปอน บุญมาแล้ว จากตังใด เจ้า โอ้ อยู่ไหน ลำปางเจ้า ลำปางนี่ อำเภอหยังลำปาง ก็คาเจ้า มาแล้ว ฟัง 101.25 กะ เจ้า 101.25 ท่าน เกาะคา โทรเอาทุกวันเลยเหรอเจ้า อาตมาจะมีก้าวันปุ๊ดนะ แล้วทุกวันนี้ออกก็เจ้า ออกก้าวันปุ๊ด แต่ว่าทุกวันก็มีรายก๋านนะกะ มีรายก๋าน มีรายก๋าน แต่ว่าเป๋นต๋นอื่นนะ เจ้า ต๋นอื่นก็จะมีวันพูกวันพัดก็ท่านมหาเสาแก้ว วันศุกร์ก็หลวงพ่อเจ้าคณะอำเภอฝางเนี่ย อ๋อ ค่ะ วันพัด วันพูกก็ต้อง ก็จะออกเป๋นคืนจะอี้เลยนะ ออกเนี่ยกะ เวลา 2 ทุ่มเนี่ยกะ ก่ำลังจะฟังวันนี้ ก่ำลังปะกั๋นวันนี้มันได้กะ เจ้า โอ้โต้ เพราะว่า บอกว่าเปิ้นจะออกกู้เตื้อฟังตี 3 โอ้โต้ ต๋อนคลื่น 104 มันบ่ชัด ชัด แต่ตี 3 นี่มันมี ตี 3 มันมี ฟังเมื่อคืนนี่กะ ด็อกเตอร์นั่นน่ะ สาธิตอะ ท่านอาจ๋ารย์สาธิต เลยอะ มันบ่ได้ยินนะเจ้า จะเดี๋ยวหาโอกาสนิมนต์เปิ้นเมื่อคืนพ่องเนาะ เจ้า ด็อกเตอร์สาธิตมาอู้เมื่อคืนพ่อง เนี่ย เมื่อคืนพ่องกะ ก็เดี๋ยววันใดวันนึ่งก็นิมนต์พ่องกะ เจ้า โมทนา เพราะว่ากู้เตื้ออยู่เจียงใหม่จะฟังท่านพระครูกับคลื่น 96 อย่างเงี้ย คลื่น เจียงใหม่อยู่บ้านหยัง เจียงใหม่บ้านหยัง อ๋อ ก็อยู่อันเฝ้าหอพักอยู่บ้านบวกคกน้อยเจ้า โอ้ บวกคกตังเพ สันก๋ำแปงตังหนองปลาคั่งเพก้าเนี่ย เจ้า หนองปลาคั่งเจ้า ก็เลยใค่มานี่ก็เลยฟัง โมทนาเน่อ เจ้า สาธุ ขออนุญาตได้พักโทรศัพท์ไว้เต้าอี้ก่อน พักสายก่อนเนาะ พักก๋านฮับสายโทรศัพท์ก่อน อ้าว ก็ครอบคลุมทุกคลื่นแล้วเดี๋ยวนี้นะ ดอยหมอกเรดิโอโทรมาสองสาย เมืองพานนึ่ง 106.2 106.75 คนฮักพะเยามีนึ่ง บ้านใหม่กัญจนาแม่เพียร แล้วก็ 106.0 เมืองปานเรดิโอนี่มาสามสาย อำเภอเมืองลำปาง 101.25 นึ่งสาย แล้วก็บ้านแป้นเรดิโอ 96.25 นึ่งสาย 104.50 ภูเพียงเมืองน่านนึ่งสาย 103.75 วิทยุชุมชนคนเมืองลี้สองสาย แล้วก็บ้านทุ่งเรดิโอ 89.50 สองสาย 100.25 คณะสงฆ์อำเภอฝางพระบาทอุดมสามสาย ดีนาวเรดิโอหนึ่งสาย 98.75 คลื่นธรรมะของชุมชนตี้วัดห้วยตองสัก อำเภอจอมตองข่วงเปานี่สองสาย แล้วก็ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่านสองสาย แม่ขจารโมเดิร์นเรดิโอหนึ่งสาย ก็ขอบคุณเนาะ แปลว่าฟังกั๋นนักกั๋นหลาย ครอบคลุมทุกสถานี แต่ถ้าเฮาเปิดสายก็ญาติโยมเขาก็ตึงจะโทรมาเรื่อยๆ นะ ก็สาธุอนุโมทนาตึงหมดตึงมวลก็ 15 สถานี 15 สถานีในคืนนี้ก็ เฮาก็ยังบ่ได้ก็สถานีละสัก300 คนเนาะ ยังบ่ได้นะ สถานีละ300 คน 300 คน 10 สถานีก็3,000 นี่เนาะ ก็คนฟังสัก3,000 3,500 4,000 แต่อาตมาว่าคงจะนักกว่านั้นน่ะนะ ญาติโยมต้านตังหลาย เฟซบุ๊กนี่ก็ปริมาณคนตี้เข้ามาก็บ่ปอนักเต้าใด เฟซบุ๊กนี่นะ แต่ก็ส่งไปอย่างนั้นน่ะ เฟซบุ๊กนี่ บางทีเปิ้นจะฟังย้อนหลังก้า อย่างใดก้า ก็อู้เถิงก๋านเข้าเถิงนี่ก็ก๋านวิทยุเนาะ เฟซบุ๊กนี่ก็คนเฒ่าคนแก่นี่เข้าบ่เถิง อันนี้ก็เปิ้นก็ผ่อ ก็ผ่อผ่าน ผ่าน ผ่านไป เปิดแล้วก็ผ่านไปเหีย เปิ้นบ่ได้ผ่อเมินน่ะ แต่วิทยุนี่ เปิ้นเข้าเถิง ใจ๊ถ่านสามก้อน แต่ถ้าเฟซบุ๊กนี่เปิดละไว้ก็แบตเตอรี่หมด เวลาฉุกเฉินมาจะใจ๊โทร แบตมิด แบตหมดไปอะ แบตเตอรี่หมดไปอะ เอาไปผ่อเฟซบุ๊กเมินนำไปอี้นะ เอ้า ก็ว่ากั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปนี้ก็จะอู้เถิงธรรมะ พระพุทธเจ้าจื้อว่าปทุมุตตระ พระองค์ตรัสว่าดาบสได้ประคองฉัตรดอกบัวหื้อแก่เราตถาคต ตั๋วตถาคตพยากรณ์ดาบสนั้นว่า ต้านตังหลายจงฟังเรากล่าวว่า ดาบสนี้จะได้เสวยราชสมบัติตลอด25 กัป แล้วก็เป๋นพระเจ้าจักรพรรดิอยู่34 กัป ดาบสนี้จะท่องเที่ยวก๋ำเนิดเกิดระหว่างเตวดากับมนุษย์เต้าอั้น เนี่ย ญาติโยมตังหลาย อันนี้เป๋นกำกล่าว เป๋นตี้พระองค์ ก็คือพระพุทธเจ้าปทุมุตตระพระองค์ได้ตรัสไว้ โลกมนุษย์นี่นะ ญาติโยม เป๋นดินแดนแห่งก๋านสร้างบุญก็ได้ สร้างบาปก็ได้ ในดินแดนของมนุษย์เนี่ย จะสร้างดีก็ได้ สร้างชั่วก็ได้ แล้วแต่ว่าใผจะเลือกเดินเส้นทางใด ถ้าเลือกสร้างบุญ ก็อย่างญาติโยมเขาทำกั๋นเนี่ยกะ แป๋งจิตใจ๋ตี้เป๋นกุศล สร้างบุญกุศล แต่ถ้าเฮาได้ประมาทพลาดพลั้งไปสร้างบาป ก็จะเป๋นบาปติดตั๋วเฮา ญาติโยมต้านตังหลาย ก๋านเกิดมาของหมู่เฮาตังหลาย สาธุชนคนดีเนี่ย เฮาต้องกึ๊ดว่าเฮาเกิดมาเปื้อจะสร้างความดี เกิดมาเปื้อจะสร้างบุญสร้างบารมี นะ เฮาจะต้องใจ๊ชีวิตแต่ละวันหื้อผ่านไปอย่างมีคุณค่า เหมือนชีวิตของโพธิสัตว์เจ้าตี้เปิ้นเกิดมาเปื้อจะสร้างบารมี เฮาต้านตังหลายจะต้องเลือกในก๋านดำเนินชีวิตหื้อถูกต้อง อยู่ต๋ามฮ่องต๋ามฮอย ต๋ามแนวตาง ต๋ามรอยพระบาทของพระศาสดา บุญตี้เฮาทำกับพระพุทธศาสนา และยังสมัยพุทธกาลนี่ คนตี้เปิ้นได้ทำกับพุทธเจ้านี่ โอ้ มีอานิสงส์ยิ่งใหญ่ไพศาล ศรัทธาญาติโยม ก๋านสร้างบุญสร้างบารมี ก็ถือว่าเป๋นกุศล ถ้าเอาไปสร้างบาปสร้างกรรมก็เป๋นอกุศลนะ ศรัทธาญาติโยม ในภาษาตางพระพุทธศาสนานี่เปิ้นฮ้องว่าบุพกรรม บุพกรรมก็คือกรรมในก๋านก่อนตี้เฮาเกยเยียะเกยทำกั๋น ฮ้องกั๋นง่ายๆ ก็คือกรรมเก่า กรรมเก่าตี้ นะ ขออภัย กรรมเก่าตี้ส่งผลหื้อมนุษย์คนเฮานี่ได้ฮับผลแตกต่างกั๋นไป ใผมีกรรมเก่ามาดี ก็จะได้ผลตี้ดี ใผมีกรรมเก่าตี้เป๋นอกุศล ก็ได้ผลเป๋นฮ้ายนะ พระพุทธเจ้าพระองค์ตรัสว่า สัตว์ตังหลายมีกรรมเป๋นแดนเกิด มีกรรมเป๋นเผ่าพันธุ์ เนี่ย อันนี้ก็มีความหมายง่ายๆ ก็คือว่าทำกรรมอย่างใดก็ได้ฮับอย่างนั้น ผลแห่งกรรมนั้นน่ะ จะส่งผลหื้อสัตว์แตกต่างกั๋นออกไปนะ ตะกี้ลืมไปญาติโยมตังหลาย ลืมไปว่าวันนี้วันปุ๊ดเนาะ วันพูกวันผัดนี่ วันผัดนี่จะเป๋นหลวงป้อพระครู หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อพระครูนิวิฐศีลสังวร วัดห้างต่ำเนาะ วันพูกเมื่อคืนเวลา 2 ทุ่มเป๋นต้นไป ก็นึกว่าเป๋นต้านมหาเสาแก้ว วันพูกเปิ้นสลับเวลากั๋นเนาะ ต้านมหาเสาแก้วนี่เป๋นวันเสาร์ ต้านพระครูปริยัติรัตนโชตินะ แต่ส่วนคลื่น 94 เฮานี่ก็มีครูบาอาจ๋ารย์หลายต๋นหลายองค์ 94.5 แม่ขจารย์โมเดิร์น สลับสับเปลี่ยนกั๋นมา ก็ติดต๋ามฮับฟังกั๋นกู้ต๋นนะ อาตมาก็ฟังตลอดอะ เวลาครูบาอาจ๋ารย์เปิ้นจัดรายก๋านนะ บ่ว่าพระหนุ่มเณรน้อย ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ชอบฟังเปิ้น เวลาเฮาฟังเปิ้นก็ เปิ้นฮ้องว่าครูพักลักจำนี่เนาะ เปิ้นเตสน์เปิ้นสอนอะหยังก็เหมือนเปิ้นสอนตั๋วเก่าเฮานะ เฮาก็ฟังไป เฮาก็จ๋ำเปิ้นมาเหมือนกั๋นนะ มาอู้เถิงเรื่องบุพกรรม สัตว์ตังหลายมีกรรมเป๋นแดนเกิด มีกรรมเป๋นเผ่าพันธุ์ เหมือนดังเรื่องของพระเถระรูปนึ่ง พระเถระรูปนี้จื้อว่าจุลปัณฑก จุลปัณฑกนี่เป๋นพระอรหันต์องค์นึ่งในสมัยพุทธกาล เอ๊ะ แต่เจ๊าป้อหลวงน้อยถามมาหยังฮะ โอ้ ป้อหลวงน้อย ต้องขออภัยเหียกำเนาะ ป้อหลวงน้อยเปิ้นจะหื้อเล่าเรื่องของอันอสิติมหาสาวกอะ ป้า สะลึมสะลือนะวันเนี้ย สามยกแล้วนะ ญาติโยม ตี 3 มาแล้วนะ ตี 3 เถิง 5 โมง 5 โมงเถิง 6 โมงแต่เจ๊า แล้วตะกี้ก็บ่าย 3 บ่าย 3 เถิง 5 โมงแลง จัดรายก๋านตะกี้ ตึงต้านพระครูสุเมธตะกี้ เมื่อแลงตะกี้ จัดบ่าย 3 เถิง 5 โมง 5 โมงก็ไปกวาดขี้โคลน หดน้ำต้นไม้ 6 โมงก็มาสรงน้ำ เรียบร้อยก็ 6 โมงไป 7 โมงก็ทำภาระธุระเหียหน้อย ก็เดี๋ยวก็ 7 โมงเกิ่งแล้วอะ 7 โมงเกิ่งก็เดี๋ยวก็จะ 8 โมงแล้วอะ โอ้ เวลาหยังมาโวยแต๊เน่อเนาะ ยังเดี๋ยวเนี่ย เดี๋ยวอาตมาออกรายก๋านแล้ว หลับตื่นเดี๋ยวก็จะแจ้งอย่างเมื่อนี้ วันพูกก็ตี 2 เกิ่ง วันพูกนี่ถ้าจะบ่ไหวเนี่ย วันพูกตี 3 นี่คงจะได้มอบหมายตุ๊ลุงยองแล้ววันพูกนะ ถ้าแถมวันนี่วันพูกนี่เรียบร้อยแน่ เพราะว่าวันพูกนี่ก็มีเวลารายก๋านก็ตี 3 แล้วก็บ่าย 3 แหมกำเนี่ย ก็ยังได้ก็บ่ดี ก่ำลังบูรณะ ก่ำลังปรับปรุงสถานีเนาะ ตี้ 98.75 วันนี้ก็ไปอยู่ตวยช่าง อยู่ตวยช่างแล้วก็แหมภายในอาทิตย์นี้ก็จะมีก๋านปรับก๋านแป๋งอะหยังแถมหลายๆ อย่างนะ สำหรับต้านตี้ฟัง 98.75 สถานีอื่นๆ นี่เปิ้นมีปัญหา เปิ้นก็ฟังกั๋นอยู่ เปิ้นก็ดูแลของเปิ้นอยู่เนาะ เอ้า มาอู้ต่อ เดี๋ยวจะไปจบเรื่องจุลปัณฑก จุลปัณฑกเถระนี่ เปิ้นเป๋นอรหันต์องค์นึ่งในสมัยพุทธกาล กว่าตี้เปิ้นจะมีวันนี้ได้นี่ บ่ใจ้เรื่องง่ายเน่อ ญาติโยม นะ มีตี้มาตี้ไป ตึงบุญตึงบาปเป๋นฉากหลัง นะ จุลปัณฑกนี่ เปิ้นมีอ้ายแล้วก็บวช พระอ้าย พระอ้ายบ่าว ไปบวชอยู่ต๋น จื้อว่ามหาปัณฑก มหาปัณฑกนี่เป๋นอ้าย จุลปัณฑกนี่เป๋นน้อง ก็ได้บวช คนเป๋นอ้ายนี่เป๋นอรหันต์นะ มหาปัณฑกนี่ปฏิบัติจ๋นบรรลุอรหันต์นะ เมื่อเปิ้นได้บรรลุอรหันต์แล้ว เปิ้นก็นึกเถิงน้องนะ กึ๊ดว่า เออ ตึงวันนี่ เยียะอย่างใดจะหื้อน้องของเฮาได้เข้าเถิงความสุขอย่างตี้เฮาเข้าเถิง ใค่หื้อน้องสำเร็จธรรมเหมือนอย่างเฮาเนี่ย มหาปัณฑกก็เลยตัดสินใจ๋เข้าไปหา ไปหาต้านเศรษฐีอันเป๋นอุ๊ยเนาะ เพราะว่าอยู่กับอุ๊ยลูก แล้วก็ไปขอน้องกับอุ๊ย บอกว่า เออ อุ๊ย บ่าเดี่ยวเนี่ย อาตมาใค่ได้น้องไปบวชตวยนะ จุลปัณฑกเนี่ย ใค่หื้อบวช อุ๊ยจะอนุญาตก่อ เอ้ยนะ คนเป๋นอุ๊ยเนี่ยก็เป๋นผู้ตี้มีศรัทธาในพระพุทธศาสนาอยู่แล้ว ก็เลยอนุญาต หลานมาขอ ก็ตกลงอนุญาต แม้ว่าจะมีหลานฮักเหลือเพียงคนเดียวเต้านั้น แต่ก็ผ่อหันความแสงสว่างหนตางอันเป๋นสุขของหลาน ก็เลยอนุญาต มหาปัณฑกก็เลยเอาจุลปัณฑกไปบวช แล้วก็สอนคาถา เป๋นคาถาตี้แป๋ออกมาแล้วก็บ่ใจ้ยาวเต้าใด คาถาบทนึ่ง บอกว่า ดอกบัวจื้อว่าโกมุตนะ มีกลิ่นหอมแม้ในต๋อนเจ๊า พึงมีกลิ่นบ่สิ้นไปฉันใด เธอจงทัศนาดูก๋าน ดูพระอังคีรสผู้ไพโรจน์ ดุจพระอาทิตย์ส่องสว่างกลางเวหาฉันนั้น อี้นะ หลังจากตี้สอนคาถาบทนี้แก่น้องแล้วก็สอนได้ 4 เดือน บ่หันว่าจุลปัณฑกจะสามารถจ๋ำได้ เพราะว่ากรรมเก่าของเขา นะ กรรมเก่าของเขาคือหยัง คือเกยไปดูถูกคนอื่นว่าเป๋นคนโง่ ไปดูถูกคนอื่นว่าเป๋นคนโง่เขลาเบาปัญญา เออ มาจาตินี้กรรมเก่าตวยตันตั๋วเก่าก็เลยท่องอะหยังบ่ใค่จ๋ำเนี่ย มหาปัณฑกเถระก็อู้ขึ้นว่า เออ จุลปัณฑก ตั๋วเธอคงบ่มีบุญตี้จะอยู่ในศาสนานี้แล้ว บวชมาได้ปอ 4 เดือนป๋าย ท่องบทเดียวบ่ได้ คาถาบทเดียวบาทเดียวบ่ได้ โอ้ แล้วหน้าตี้อย่างอื่นของภิกษุเธอจะทำได้กา มันยากนะ เนาะ เธอจะเยียะจะได้ก่อเนี่ย เธอจะเยียะได้ก่อเนี่ย สิกเหียบ่ อี้แน่ ศรัทธาญาติโยม พระตี้เป๋นอ้ายก็บอกอย่างอี้ ทีนี้เมื่อโดนอ้ายว่าอย่างอั้น จุลปัณฑกก็เสียใจ๋ เพราะในใจ๋ก็เสียดายผ้าเหลืองอะ บ่อยากจะลาสิกขา ก็ไปไห้ตี้ปากประตู๋วิหารปู๊นน่ะ แม้เวลามีกิจนิมนต์ โยมก็นิมนต์พระตึง 500 รูป มหาปัณฑกก็อนุญาตหื้อพระรูปอื่นไปหมด เว้นจุลปัณฑกก็สวดบ่ได้อี้เต๊อะนะ อู้ง่ายๆ สวดบ่ได้อะ มหาปัณฑกก็เลยบ่หื้อไปละ ไปก็สวดบ่ได้ อายโยมอี้เต๊อะเนาะ ยกเว้นจุลปัณฑก ก็ยิ่งจะทำหื้อจุลปัณฑกนี่น้อยใจ๋เข้าไปแถม โอ้ ตุ๊ปี้อ้ายเฮาหยังบ่ฮักเฮาเนี่ย มีกิจนิมนต์หื้อต๋นอื่นไปหมด แต่เฮานี่บ่หื้อไป นี่ พระพุทธเจ้าพระองค์ก็ฮู้ความในใจ๋ พระองค์ก็เสด็จมาโปรดแหละ มาพระองค์ก็เอามือลูบหัว เพราะว่าพระองค์ก็ฮู้อุปนิสัยของจุลปัณฑกในก๋านก่อน ก็เลยบอกกรรมฐานหื้อตรงกับอุปนิสัย พระพุทธเจ้ามอบผ้าหื้อผืนนึ่งเป๋นผ้าสะอาด แล้วก็แนะนำหื้อจุลปัณฑกบริกรรมว่า ระโช หรณัง ระชัง หรติ ระโช หรณัง ระโช หรณัง ระชัง หรติ นะ อันนี้เป๋นคาถากวดวัด ป้อหนานป้อน้อย ป้อแม่ศรัทธา ใผไปเที่ยววัดเที่ยววาใก้เข้าพรรษาเนี่ย เอาอันนี้ไปบริกรรม ระโช หรณัง ระโช หรณัง อี้นะ ระโช หรณัง ระชัง หรติ อันเนี้ยพระพุทธเจ้าก็บอกวิธี จุลปัณฑกก็ทำต๋าม เอามือลูบ เอามือลูบผ้า บริกรรมไป ใจ๋หยุดนิ่ง สามารถก๋ำจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป บรรลุธรรมเป๋นอรหันต์ เพราะกำว่าระโช หรณังเนี่ย แล้วก็เอามือลูบผ้าไปตวย ไปบ่ปอก็สำเร็จปฏิสัมภิทา นะ ได้ปฏิสัมภิทาญาณ 4 อภิญญา 6 ได้มโนมยิทธิแถมน่ะ ตกมาแถมวันนึ่ง หมอชีวก ตี้เปิ้นเป๋นหมอฮักษาพระพุทธเจ้าเนี่ย หมอชีวกเปิ้นจะนิมนต์พระไปฉันภัตตาหาร ขณะตี้ก่ำลังเกียมครอบเกียมครัว พุทธเจ้าก็ พระองค์ก็ปิดบาตร แล้วก็รับสั่งว่า บ่าเดี่ยวเนี่ย ตี้วิหารก็ยัง ตี้ในวัดปู้นก็ยังค้างภิกษุแหมต๋นนึ่งนะ มาบ่ครบเตื้ออี้นะ หมอชีวกจะนิมนต์อยู่ 600 แต่เดี๋ยวนี้มา 599 พุทธเจ้าค้างแหมต๋น ปู้น อยู่ตี้วัดปู้นอี้นะ หมอชีวกก็เลยส่งคนใจ๊ไปนิมนต์ พระพุทธเจ้าว่ามีหั้นแหมต๋นอี้ลอ ก็คือจุลปัณฑกนั่นน่ะ ซึ่งต๋อนนั้นนี่ญาติโยม พระจุลปัณฑกนี่ เปิ้นสำเร็จเป๋นอรหันต์แล้วนะ สำเร็จเป๋นอรหันต์ แล้วเปิ้นก็ได้มโนมยิทธิ คือเปิ้นแสดงฤทธิ์ได้ เปิ้นก็ขยายรูปตั๋วเองจากนึ่งต๋น จากพระรูปเดียว ผ่อหื้อคนตังหลายหันเหมือนพระเป๋นร้อย เหมือนพระเป๋นร้อยต๋นปันต๋น นั่งเต๋มก๋างข่วงวัดหั้นน่ะ จากนั้นต้านก็เดินไป พระพุทธเจ้าก็ฮับสั่งหื้อจุลปัณฑกเป๋นผู้ตี้กล่าวอนุโมทนาถวายภัตตาหารครั้งนั้น คนใจ๊หันก็ใส่ตกใจ๋เนาะ ศรัทธาญาติโยม ไหนว่ามีต๋นเดียวอะ เต๋มบึดไปเลย ศรัทธาญาติโยมต้านสาธุชน ปิ๊กไปบอกหื้อต้านหมอชีวกว่า ไหนว่าต้านมีพระต๋นเดียว มีตุ๊เจ้าเป๋นร้อยเป๋นปันน่ะ นั่งเต๋มลานวัดหั้นน่ะ เปิ้นก็ว่าไปแหมรอบ หื้อไปเอิ้นจื้อเลยว่า ต๋นไหนจุลปัณฑก เอาผ่อปากหั้น ต๋นไหนอ้าปากก็ไปนิมนต์จับแขนมาเลย บ่ากองว่า ต๋นไหนจุลปัณฑก จุลปัณฑกก็ว่า อาตมาเนี่ย เอกอะเนาะ บ่ากองเปียแขน พระหมู่นั้นหายแวบไปเลย เหลือก้าจุลปัณฑกต๋นเดียว นี่ ญาติโยมต้านตังหลาย พระจุลปัณฑกนี่ได้ฮับมอบหมายจากพุทธเจ้าหื้อกล่าวอนุโมทนาแก่ต้านหมอชีวกโกมารภัจจ์ ต้านจุลปัณฑกนี่ก็เปิ้นก็แสดงธรรมอย่างไพเราะเนาะ ยกใจ๋ของคนตี้เปิ้นมาทำบุญ หื้อมีจิตใจ๋เบิกบาน วันนั้นภิกษุตังหลายเกิดอัศจรรย์ใจ๋ ในก๋านเปลี่ยนแปลงครั้งยิ่งใหญ่ของพระจุลปัณฑก จากตี้เป๋นคนหัวสมองบ่ดี ท่องอะหยังก็บ่ได้ โอ้ มาเป๋นอรหันต์ได้อย่างใด ก็เป๋นตี้วิพากษ์วิจารณ์ว่าอัศจรรย์แต๊เนอ พระเถระนี้เมื่อก่อนนี่ความจ๋ำบ่ดี แต่บ่าเดี่ยวนี้บรรลุธรรม อันนี้เป๋นเพราะอะหยัง คงเป๋นเพราะความเมตต๋าของพุทธเจ้าแต๊ พระองค์ได้ทรงแต่งตั้งจุลปัณฑกอยู่ในต๋ำแหน่งเอตทัคคะ ภิกษุผู้เลิศกว่าภิกษุตังหลาย คือผู้สามารถเนรมิตก๋ายสำเร็จด้วยใจ๋มโนมยิทธิ หลังจากตี้ได้ฮับก๋านแต่งตั้งจากพระพุทธเจ้าแล้ว พระจุลปัณฑกเปิ้นก็นึกเถิงบุพกรรมตี้เปิ้นทำมาในอดีตจาติ เปิ้นก็ปบว่า เออ มาในจาตินึ่ง สมัยพระพุทธเจ้าจื้อว่าปทุมุตตระ ตั๋วต้านนี่เกยเกิดเป๋นดาบส อาศัยอยู่ในป่าหิมพานต์ ครั้งนั้นพระพุทธเจ้าปทุมุตตระเปิ้นก็เสด็จออกจากหมู่พระสงฆ์ตังหลาย จาริกไปต๋ามลำพังพระองค์เดียว พระองค์ก็เสด็จเข้าไปในตี้สงัดสงบ อาศัยอยู่ในป่าหิมพานต์ ใก้อาสมของดาบส ดาบสผู้นี้อดีตชาติก็คือจุลปัณฑกนั่นนะ หันใส่พระพุทธเจ้า ก็คือพระพุทธเจ้าปทุมุตตระเสด็จมาต๋ามลำพัง เขาก็เลยกั้นฮ่ม ทำด้วยดอกปทุมดอกอุบล แล้วก็น้อมถวายพระพุทธเจ้า แล้วพระพุทธเจ้าก็ทรงพยากรณ์ว่า เออ ดูก่อนดาบส ท่านได้ทำบุญด้วยก๋านถวายฉัตรดอกไม้ แป๋งตี้ฮ่มตี้บัง กั้นฮ่มหื้อตถาคต เหมือนเฮาตานสัพพะทนเนี่ยกะ ตานสัพพะทน ตานจ้องอย่างเงี้ยกะ ศรัทธาญาติโยมเนาะ เออ พระพุทธเจ้าเปิ้นก็บอกว่า ต้านจะได้เป๋นต๊าวสักกะเทวราช ครองสมบัติอยู่ในสวรรค์จั๊นดาวดึงส์เน่อ แล้วเมื่อได้ปิ๊กลงมาในจาติมนุษย์ ก็ได้จะเป๋นเจ้าจักรพรรดิเถิง 34 จาติ แล้วตั๋วต้านเองก็จะได้อยู่ในระหว่างเทวโลกกับมนุษยโลกเต้าอั้น บ่ได้ไปอบายแน่นอน ดาบสนี่ก็ดีใจ๋ เพราะว่าได้ฮับพุทธพยากรณ์ นับตั้งแต่ภพนั้นจาตินั้น ต้านก็บรรลุธรรมต๋ามตี้พุทธพยากรณ์ ท่านผู้ฟังญาติโยม ต้านสาธุชนท่านตังหลาย จากเรื่องราวตี้อาตมาภาพเล่าหื้อญาติโยมฟังเนี่ย เฮาจะหันว่า บุญกุศลตี้เฮาทำ กรรมตี้เฮาสร้าง บ่ได้หายไปไหนเน่อ ก๋ายเป๋นบุพกรรม กอยตี้จะเกื้อหนุนก็ดี กอยตี้จะฉุดกระชากลากถูเฮาก็ดีตลอดเวลา เหมือนดังบุพกรรมของพระจุลปัณฑก ตี้เปิ้นอาศัยบุญตี้เปิ้นทำไว้ดีแล้วในอดีต เปลี่ยนวิถีชีวิตจากปุถุชนมาเป๋นอริยะ เป๋นอรหันต์ในตี้สุด กำว่าบุญ บุญ บุญเนี่ย ญาติโยมลองกึ๊ดเถิง เฮาหลับคืนนี้คืนฮุ่ง ตื่นขึ้นมาวันพุธมาเจ๊า เฮาสำรวจตั๋วเองว่า เออ เฮายังฮู้คิงอยู่ เฮายังหายใจ๋อยู่ อยู่ได้เพราะบุญดูนี่ ตื่นมาก็หื้อเป๋นบุญเลย ศรัทธาญาติโยม เนี่ย สั่งสมกั๋นไว้ บุญนี่บ่หลงเจ้าเนาะ บุญนี่บ่ทอดทิ้งเฮาไปไหน เหมือนเงาติดตั๋วเฮาไปทุกภพทุกจาติ บุญนี่เปิ้นจะระวัง รอจังหวะตี้สมควรในก๋านตี้จะหื้อผล นะ ศรัทธาญาติโยม ตรงกั๋นข้าม ถ้าว่าเป๋นบาปเป๋นอกุศลก็อย่างเดียวกั๋น ก็จะเป๋นวิบากส่งผลเหมือนกั๋น เพราะกรรมดีกรรมชั่วตี้เฮาทำไว้ในอดีตก็ดี ก็ส่งผลหื้อเฮาในปัจจุบันนี้แล้ว นะ แล้วถ้าหากว่าภพนี้เฮาได้สั่งสมความดี เกิดมาได้เป๋นมนุษย์จาตินี้ เฮาได้ทำบุญทำกุศลทำความดี บุญก็จะส่งหื้อเฮาเนี่ยมีความสุขความเจริญในอนาคตในจาติหน้า เมื่อใดตี้เฮาเข้าเถิงธรรมะของพระพุทธเจ้าแล้ว เฮาน้อมจิตน้อมใจ๋มาปฏิบัติแล้ว เฮาจะนึกไป เหมือนเฮานึกเถิงตะวาว่า เฮาไปทำอะหยังพ่อง สิ่งตี้ดีตี้งาม เหมือนเฮามาทบทวนเฮาวันนี้ ตลอดระยะเวลาวันค่ำเนี่ย เฮาไปทำอะหยังพ่อง ตี้มันเป๋นสิ่งตี้ดีตี้งาม เมื่อเฮาปอจะนึกใจ๋ได้แล้ว ก็ขอหื้อเฮาได้อุ่นใจ๋ม่วนใจ๋อยู่หั้นเน่อ ญาติโยม ผ่อนาฬิกาเวลาบ่าเดี่ยวนี้ 3 ทุ่ม 39 ต๋าอาตมาก็หม่อยลง หม่อยลง โอ้ แต่เจ๊า แม่งายก็ว่า จะพักก็บ่ได้พักสักกำ อยู่ตวยช่าง ออกวัดไปเนาะ อยู่ตวยช่างก็แล้วก็ปอแลงอะ ญาติโยมนะ ก็เฮ่ง โอ้ มาเถิงวัดก็ พระครูสุเมธเปิ้นก็มาพอดีโด มาก็อยู่กับท่านพระครูจ๋นเถิงฮอดค่ำแลงเลย วันพูกนี้จ๋ำเป๋นได้หื้อตุ๊ลุงยองแตนละ ตี 3 เนี่ย ถ้าลุกวันพูกตี 3 แหมกำนี่ โอ้ น็อกแน่วันพูก ต๋าม้อยลง ม้อยลงเดี๋ยวนี้ อ้าว เป๋นหยัง ญาติโยมตังหลาย บ่หลับง่าย ฮับสายก่อน เจริญปอน เอ้า โทรจากไหน เมืองพาน จังหวัดเชียงราย เมือง บ้านป่าบง ตำบลหัวง่อ ม ป่าบงหัวง่อมเนาะ ตำบลหัวง่อม อำเภอพาน จังหวัดเชียงราย ฟัง 99.25 เนาะ ครับ อุ้ยคายเนอะ อุ้ยป้อคาย อุ้ยคายอายุเต้าใด อุ้ยคาย อุ้ยคายอายุได้ 88 แล้วครับ 88 แล้ว เนี่ยหยังก็หลงๆ ลืมๆ ลืมซุ่มๆ หมดแล้ว ฮะ เนี่ยหยังใค่ลืมซุ่มๆ หมดแล้ว ไปต๋ามอายุ โอ้ ขั้นก่อนต๋อนเขา ไปต๋ามอายุสังขารเนาะ อุ้ย นั่นเนาะ ไปไหนก็บ่ได้นั่นน่ะ ได้กลับมาเช็ดเนี่ย อยู่กับวิทยุเนี่ยกะ อยู่กับวิทยุอะ ใจ๊กรรมอยู่อะ ไปไหนบ่ได้อะ ใจ๊ความดีนะ อยู่กับบุญ อยู่กับกุศลนะ นั่นละ ไหว้พระภาวนากู้คืนน่ะ สวดมนต์ ดีแล้วกา ขอท่านพระครูอยู่สุขสบายเจริญเจริญเน้อ มีอายุวรรณะสุขะพละนิพพาน พระสารสมบัติมากล้นเน้อ ยินดีนักๆ เน้อ ครับผม สาธุ เมืองพาน ป่าบงหัวง่ม ฟัง 99.25 สายต่อไป เจริญปอน ครับ กราบไหว้สาครับ ท่านพระอาจารย์ อ้าว ป้อบุญธรรม ครับผม โป่งหนองเนาะ ครับ ได้ยินชัดดีก่อ ป้อบุญธรรม ชัดเจนดีครับ รอบแรกบ่โทรครับ รอบนี้แก๋งโฮะ รอบนี้นะ ครับ ครับ รอบนี้รอบแก๋งโฮะ ชัดเจน ฟังคลื่น ของดารุณีเน้อ อ๋อ 103.50 ครับ โมทนา ครับผม สาธุ สาธุ อ้าว เจริญปอน จาก ไหว้สาเจ้า จากตี้ไหน จากอำเภอพานเจ้า แม่วอนเจ้า อำเภอพาน พานนี่ฟัง 99.25 เนาะ เจ้า แม่อำพรกะ แม่วอนเจ้า แม่วอน แม่วอน อ๋อ แม่วอน แม่วอน สางขะดำนั่นแหละ เออ ติดต๋ามตลอดเนาะ เจ้า ติดต๋ามตลอด ฟังตลอด หัว ลมหัวใจ๋ดี เย็นอกเย็นใจ๋ดี ดีแล้ว ดีแล้ว ได้คิดได้เครียดหยังดีม่วน แต่ว่าก็ม่วน ม่วนนะ ใค่กู้ต๋นกู้องค์อะ แต่ว่าก็ม่วน แต่ว่านี่ใผมาหา ตุ๊ลุงยอง เออ ตุ๊ลุงยอง แต่ว่า อนุโมทนา เจ้า โอ้ เจ้า เมืองพาน แต่ไว้ สาธุ 0998366322 เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้าว แม่ไล แม่ไล ฟังอยู่เน้อ หลับไปเน้อ โอ้ หลับเตื้อเนาะ เจ้า ชัดเจนดี แม่ไล ผาบเตจะ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูด้วยนะ เจ้า อนุโมทนา ไหว้สาเจ้า แม่ไล ผาบเตจะ สายต่อไป เจริญปอน เจริญปอน ติดแล้ว ติดแล้วเน้อ ไม่รับสาย ต่อไปมาแตนเลย เจริญปอน ไหว้สาเจ้า อ้าว ยายอวน ยายอวน เจ้า ยายอวนฟังสถานีไหน ของลุงโดมเจ้า ลุงโดม 89.5 นี่เนาะ เจ้า ชัดแจ๋วดีก่อ ชัดแจ๋วดีเจ้า ดีก่า ติดต๋ามตลอด ของลุงหนานไปรวดเนี่ยเนาะ เออ วันนี้ลุงหนานบ่มี 89 มี มีปุ้น มีอันปุ้นก่ะ 98.75 มีอยู่ก่ะ 91 มีอยู่ก่ะ มี มี อ๋อ เออ ลุงหนานมีก่ะ 91 มีก่ะ เออ ลุงหนานมี 91 ตึกเดือนนี้บ่ได้ เจ้า เดือนหน้าก็จะเป๋น 98.75 หมดเลย อ๋อ จะได้บ่ได้บ่ฮู้ แม่อ้วนเขาได้พร้อมกำเนาะ เจ้า จะมาได้อะเจ้า ได้อะ ฟังมาแต่เจ๊า ตึกหนองผ้าขาวนี่บ่ได้ เจ้า วัดตังเจริญเนี่ยบ่ได้ นั่นน่ะ ก้อยดีไปแป๋งไปอะก่ะ ยายอ้วน เจ้า ก้อยเยียะไปแป๋งไป โมทนา เจ้า ไหว้ สาธุ เจริญปอน ไหว้สาเจ้า จากตังใด แม่กัญญา มาจากผานเจ้า อำเภอผานเนาะ เจ้า แม่กัญญา อำเภอผาน 90 เจ้า 99.25 100 125 เจ้า อะหยังก่อแม่ 125 หยัง 125 นั่นแหละ สถานีเนาะ สถานีเมืองผาน อ๋อ ถ้าอยาก 99 ก่ะ 99.25 ก่ะ เอ้ย แน่นอน จุด 25 นะเจ้า ไม่พอทำเงิน 99 ไอ้แม่เลยว่าเป๋น 125 เจ้า 100.25 ไม่ใจ้ เป๋น 99 เนาะ เจ้า โมทนา เจ้า สาธุ สายต่อไป เจริญปอน แหม 15 นาที สาธุพระอาจารย์เจ้า จากตี้ไหน อย่าอยู่ใก้พัดลมอะ โพ่ โพ่ โพ่เนี่ย บังก่ะ บังพัดลมเหียก่ะ เจ้า อ๋อ แม่ฟองน้ำต้น โอ้ ไปบ่ได้ ก็ว่าติดจักเตื้อ ติดแล้ว ติดแล้ว เจ้า เดี๋ยวนี้ติดแล้ว ก่อนนมัส ก่อนนมัสการอาจารย์เจ้า นี่ ใจ้แม่ฟองน้ำต้นใจ้ก่ะ มาอยู่ตี้ไหนนี่ นี่อยู่น้ำต้นเนี่ยเจ้าเนี่ย โอ้ เสียงเหมือนแม่ฟองน้ำต้น อ๋อ อำเภอจุน พะเยาก่ะ บ้านเรานะเจ้า อยู่ตี้พ่อฝันนะเจ้า อำเภอจุน พะเยาก่ะ เจ้า อำเภอจุน พะเยา ฟัง 106.75 นี่เนาะ เจ้า ได้ยินชัดดีก่อ ได้ยินชัดดีอาจารย์ ติดต๋ามตลอดแต๊ ก็น้องก็ติดต๋ามตลอดนั่น เพราะว่านะ ฟังอาจารย์ ดีแล้ว ดีแล้ว อนุโมทนาเน่อ เดี๋ยวนี้แม่ชีก็ได้ เขาก็อยู่บ้านเนาะ เพราะว่าเรื่องโควิดนั่นแหละ เออ แล้วนี่เป๋นแม่ชีก่ะ เจ้า ขูดหัวก่อ แม่ชี ฮะ แม่ชีโกนหัวก่อ โกนก่ะเจ้า เออ โกนได้เป๋น 10 กว่าพรรษาแล้วนะ ดีแล้ว แล้วบวชได้กี่ปี๋แล้ว 10 กว่าปี๋แล้ว 10 กว่าปี๋แล้ว อายุเต้าใด โอ้ อายุได้ 50 แล้วเจ้า อ๋อ ดีแล้วก่ะ ฟังธรรมะไปตวย ยินดีเน่อ จะกลับออกไปจากพรรษา ถ้าจะบ่ได้ไปก็อาจารย์ ก็ว่ากั๋น เอาปัจจุบันก่อน เอาปัจจุบันก่อน ก็ว่า โอ้ อันโรคโควิดก็ยังบ่ยั้งเตี้ย ใหญ่ ไปต๋ามบ้านเมือง จะไปเหลือกำเปิ้นเนาะ เจ้า เจ้า บ้านเมืองเปิ้นว่าอย่างใดก็อย่างอั้น จะไปเหลือกำเปิ้นนะ อยู่บ้านนี่ไปก่อนเนาะอาจารย์เนาะ อยู่ไปก่อน เจ้า โมทนา อ๋อ อันนี้เป๋นแม่ชีก่ะ อยู่อำเภอจุนปู้นเนาะ เจริญปอน เจริญปอน ครับ สาธุพระครู โอ้ จากตังใด เจดีย์สามยอด อ๋อ อันนี้ป้อบุญ ป้อบุญตัน ครับ บุญตันป่าไร่ สามยอด เช้าแล้ว ก๋ำลังใจ๋ให้ต้านนะต้านเน่อ โมทนา ฟังตึงวัน ดีแล้ว ดีแล้ว ไหว้สา สาธุ 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้า จากตังใด ทางแม่ใจ๋ จากอำเภอแม่ใจ๋เจ้า แม่ใจ๋พะเยา แม่ใจ๋พะเยา เจ้า พะเยานี่ 106 เจ้า ชัดเจนก่อ เจ้า ชัดเจนดีเจ้า เออ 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 ฟังแล้วเป๋นใดพ่อง เจ้า ฟังแล้วสบายใจ๋ดีเจ้า ฟังทุกวันเนาะ เจ้า ต๋นกู้องค์อะเจ้า ดีแล้ว แต่เจ้า บ่าเดี่ยวนี้แม่เจ้าบ่ได้ฟังเนาะ เออ มีก่ะมาแลงอ้อกะ เจ้า มีก่ะมา มีคืนนี้อะ อะกะ เนาะ เจ้า ก็ยังดี ก็เนาะ ยังดีก่ะ ยังแควนก่ะ เจ้า ยังแควนก่ะ เจ้า สบายดี ตั้งมาแลงนี่อ่อนแล้ว ฟังแล้วสบายใจ๋ดีเจ้า โมทนาเน้อ เจ้า เปิ้นก็ฟังกั๋นหลายอยู่ ฟังกั๋นหลายเนาะ เด้อ สาธุ เนาะ สาธุ เจ้า สาธุ เอาไว้สาเจ้า อ๋อ ยินดี อำเภอแม่ใจ พะเยา เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตังใด แม่น้อยหนองเต่าคำเจ้า อ๋อ หนองเต่าคำ ฟังของลุงดมนี่ก่ะ เจ้า ฟังคลื่นของลุงดมอะเจ้า ชัดเจน 89.5 เสียงใสดีเจ้า ใก้หั้นนี่แจ๋วเลยก่ะ เจ้า แจ๋วแววเลย เจ้า เป๋น ให้ก๋ำลังใจ๋ต้านพระครูเน้อ ยินดีเน้อ ให้ก๋ำลังใจ๋ต้าน แม่น้อย แม่น้อย รักษาสุขภาพนะเจ้า ยินดีนักๆ แม่น้อยหนองเต่าคำ เจริญปอน ฮัลโหล จากตังใด จากแม่ใจครับ ปิดวิทยุเหียกำก่อน ปิดวิทยุเหียก่อน ครับ ครับ เอาละ เอ้า อำเภอหยังก่อ อำเภอแม่ใจครับ เออ แม่ใจ อยู่บ้านหยัง อยู่บ้านไร่อ้อยครับ ไร่อ้อย แม่ใจ ครับ โอ้ ครับ ฟังคลื่นนั้น 106.75 นี่ก่ะ ครับ ติดต๋ามตลอดเนาะ ติดต๋ามตลอด โทรบ่ติดครับ วันนี้จังหวะดี ครับ มันก็ติดอยู่ ติดบ่ตันไปเลยครับ โอ้ ใจ๋เย็นๆ แหมหน้อยก่ะ ครับ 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 เดี๋ยวใจ๋เย็นอะ เออ โอ้ ฟังตึงวันครับ ตัวโลแล้วครับ ฟังตวยใผหั้นนี่ ฟังตวยอัน แม่ละอ่อน ในครอบครัวเนาะ ครับ ครับ โอ้ ครับ ดีก่ะ หายากนะเนี่ย ครอบครัวตี้จะโฮมเหมือนกั๋นนะ ครับ ก็ถึงเวลามันนึกว่าเอี่ยมเลย เอี่ยมเลยครับ เออ บางครอบครัวนี่ เมียชอบฟัง ผัวบ่ชอบฟัง ก็เขหื้อหรี่ลงติ๊กๆ อะ อันนี้นี่เฮาบ่ได้ยิน เฮาเร่ง ถึงเวลาแล้วเกียมมาเลยนะครับ ตึงวันนะ ฟังตึงวันนะครับ โอ้ เข้าท่าดี กินทุกคนเลยครับ ม่วนนะเนาะ ครับ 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 เหมือนได้อยู่ใก้กั๋นแต๊ สุขใจ ใจจัดเดียว โอ้ สุข ภูมิใจจัดเดียว จัดเดียวแต๊ สโลมใจ๋จัดเดียวแต๊ ครับ ครับ ยินดีเน่อ ยินดีครับ ครับ สาธุ อันนี้ปี้น้องพะเยา แม่ใจ๋ ต่อไป เจริญปอน แถม 7 นาที เสียงเบาไปน่ะแม่ ฮะ ฟังตึงวัน ตึงวันเน่ออาจ๋ารย์ ฟังตึงวัน บ้านหยัง อำเภอหยัง โอ้ อยู่ป่าซางเจ้า อำเภอหยังอะ อำเภอป่าซางเจ้า เออ ป่าซาง บ้านอะหยังก่อ บ้านป่าซางเจ้า ป่าซางก่อ อำเภอป่าซางนี่นะ เจ้า ฟัง เออ กู้ต๋นกู้องค์เลย มันโทร กู้ต๋น ฟังสถานีใดนี่แม่ โอ้ 96 เจ้า เออ 96 ไปมีหยังเดียว เจ้า ใจ้ก้า ไปมี 96 จะใด ฟังคลื่นไหนผ่อตั๋วเลข เป๋นก๋ำลังใจ๋หื้อกู้ต๋น เออ อ้าว เจ้า สาธุ แม่เปิ้นเกยฟัง เอ้า เจริญปอน เจ้า ไหว้สาเจ้า พระครู อันนี้โทรจากไหน โป่งเทวีเจ้า แม่รัตดา โป่งเทวีเจ้า โป่งเทวี แม่รัตดามาแล้ว เจ้า ต้านโทรแต่เจ้าวะ โน่ บ่ติดก็บ่ติดแต่เจ้า เต้งโทรขนาดเนาะ เจ้า ฟังตลอดเจ้า ฟังทุกวันนะเจ้า ดีแล้ว ฟังกู้ต๋น กู้ต๋น เจ้า ฟังชัดดีเจ้า อนุโมทนา เจ้า สาธุ แม่รัตดา สาธุ 0998366322 มีไหนลุงเย็น ลุงเย็นโทรหากั๋นพ่องก่า คนเก่าคนแก่ ลุงเย็น แม่จีรพันธ์เขานี่ เจริญปอน เจ้า กราบนมัสก๋านเจ้า จากตังใด แม่จันทร์ ไปเมืองพะเยาเจ้า อ๋อ แม่จันทร์ เจ้า หลับเตื้อลูก อั้นกา เจ้า บ่ใค่หลับเตื้อเนาะ บ่หลับเตื้อเจ้า ช่วง 2 นี่แม่สวดมนต์แล้ว อั้นกา พอดีท่านเปิดสายพอดีเลย จับพอดี เจ้า โมทนาเน่อ เจ้า สาธุ สาธุ อั้นกา ช่วงบ่าย 3 นะ เจ้า แม่อุ๊ยน้องแฮกเกอร์นั่นแหละ อ๋อ อันเนี้ย อันเดียวกั๋นเนี่ย เจ้า เออ สาธุ สาธุ เจ้า อ่ะ ฮังเวลาไว้ 5 นาที สถานีเปิ้นจะได้สปอต ใส่สปอตไป เจริญปอน เจ้า กราบไหว้สาเจ้า จากตังใด แม่ปราณี ฝาง มณี มณี เจ้า ปราณี มณีจร เจ้า เมืองฝาง เมืองฝาง โอ้ เดี๋ยวว่าดักแซบแล้วกาอีก เออ มันก็จบแล้ว มันก็บ่หลับเตื้อเจ้า เอาจบว่าเนาะ เจ้า เอามันจบว่า เออ จบก็ได้หลับไอ้นะ เจ้า อาตมานี่ก็มันก็จบก็หลับไอ้นะ เจ้า เออ มันนั้น ถ้ามันบ่จบ มันหลับ มันก็บ่หลับเหมือนกั๋นนะ อั้นกา เจ้า เออ มันเหมือนมีหั้นอย่าง ยังบ่เจ๊าไอ้เนาะ ถ้าเฮาตื่นหมดสัก 2 โมงป๋าย มันก็เลยจื้นไปไงอะ เออ มันจื้นไปอะ เจ้า โมทนา เป๋นก๋ำลัง ใจ๋ท่านทุกต๋นทุกองค์นะเจ้า สาธุ แม่ เจ้า ปราณี มณีจร สายสุดท้าย เอา 16